హాయ్ హలో వెల్కమ్ టు అవర్ ఛానల్ రమాదేవి వ్లాగ్స్. ఈరోజు మేము కొత్త మొక్కలు తెచ్చాము. అది మా మమ్మీ ప్లాంట్ చేస్తా అని వీడియో తిమ్మనింది, అందుకే అలా వీడియో తీసి యూట్యూబ్లో పెడుతున్నాము. చాలా కలర్స్ ఉన్నాయి. ఆ కలర్స్ అన్నీ నాకు ఇష్టం. ఇవి చాలా జాగ్రత్తగా మెయింటైన్ చేయాలి, లేకపోతే ఇవి ఇరిగిపోతాయి. టోటల్గా 6 తెచ్చుకున్నాము. ఇవి ఫ్లవర్స్ చాలా కలర్ఫుల్గా వస్తాయి. సమ్మర్లో చాలా చెట్లు ఎండిపోయినాయి, అందుకే కొత్తవి తెచ్చుకున్నాము. అక్కడ ఏ కలర్ ఉంటే ఆ కలర్ ఫ్లవర్స్ వస్తాయి. వాళ్ళు అలా పెయింట్ చేసి పెట్టారు, మనకు తెలియడానికి ఏ ఫ్లవర్ తీసుకోవాలని. చాలా కలర్స్ ఉన్నాయి, రెడ్, యెల్లో, పర్పుల్, పింక్. ఇవే కలర్స్ ఉన్నాయి, లేకపోతే ఇంకా చాలా ఉంటుండే. డార్క్ పర్పుల్, లైట్ పర్పుల్స్ ఎక్కువ తెచ్చారు. ఫస్ట్ దీనికి పెట్టే కుండీల్లో హోల్స్ పెట్టాలి. ₹99 ఆ కుండీ. ప్లాస్టిక్. మేము డిమార్ట్లో తెచ్చుకున్నాము, చాలా బాగున్నాయి క్వాలిటీస్. ఈచ్ వన్ ₹99. ఫస్ట్ ఏదైనా షార్ప్గా ఉండే థింగ్ని ఫస్ట్ కొంచెం హీట్ చేసుకోవాలి, దాని తర్వాత ఇలా హోల్స్ పెట్టాలి, అప్పుడు ఈజీగా వచ్చేస్తుంది. ఇంకా ఏమన్నా పేపర్ బ్యాగ్ ఉంటే అది పెట్టుకోవాలి, మట్టి పోకుండా. నీళ్ళు వేస్తే నీళ్ళు మాత్రం కిందికి వెళ్ళిపోతాయి. అట్లా పేపర్ బ్యాగ్స్ ఏమైనా కట్ చేసుకోవాలి ఆ కుండీ సైజ్కి. కొంచెం చిన్నగా కట్ చేసుకోవచ్చు, లేకపోతే దాన్నే ఫోల్డ్ చేసుకొని పెట్టుకోవచ్చు పాట్లో. మా మమ్మీ అయితే ఎలా పెడుతుంది, నేను వీడియో తీస్తున్నాను. ఫస్ట్ రెడ్ కుండీలో పెడతాము. అలా నీట్గా పెట్టుకోవాలి. ఓన్లీ పేపర్ బ్యాగ్సే యూస్ చేయాలి, అప్పుడు మట్టి అసలుకే పోదు, నీళ్ళు మాత్రం వెళ్తాయి. ప్లాస్టిక్ కవర్స్ యూస్ చేయొద్దు, మళ్ళీ చెట్లు చచ్చిపోతాయి. కొంచెం మట్టి దాంట్లో వేసుకోవడానికి అది పొడిగా చేస్తుంది మా మమ్మీ, అది గట్టిగా అయిపోయింది. అలా మంచిగా పొడిగా చేసేసుకోవాలి మట్టిని లూజ్గా. అప్పుడు అవి కుండీల్లో వేయాలి, కొంచెం వేసుకోవాలి. మళ్ళీ చెట్టు పెట్టాక కూడా ఇంకా వేసుకోవాలి, అంతకంటే ఎక్కువ వేసుకోకూడదు. కొంచెం వేసుకోవాలి అన్నా కదా.
ఇప్పుడు ఒక చెట్టుని తీసుకొని దాన్ని నించోబెట్టాలి మధ్యలో నీట్గా. గట్టిగా పెడితే అవి విరిగిపోతాయి. దాని తర్వాత మట్టి వేసుకోవాలి. దాని చుట్టూ మట్టి ఫిల్ చేసేసుకోవాలి. మట్టి ఇంకా కొంచెం గట్టిగానే ఉంది, అందుకే ఆ మట్టి స్టోన్స్ వేస్తుంది మా మమ్మీ. వాటర్ పోస్తే అవే లూజ్ అయిపోతాయని. ఆ రోజంతా ఇంకా అదే పని సరిపోయింది. మా మమ్మీ ముందే ఒక మట్టి బ్యాగ్ తెచ్చుకొని ఇంట్లో పెట్టింది. ఇట్లా ప్లాంట్స్ని తెస్తే వేసుకోవచ్చని మట్టి. ఆ మట్టి చాలా బాగుంది. కొంచెం కొంచెం మొత్తం చుట్టూ వేసేయాలి. ప్లాంట్ మాత్రం క్రాస్ వెళ్ళకూడదు, నీట్గా ఉండదు. ఇంకొంచెం వేసుకోవాలి. మీ ప్లాంట్ సైజ్, పాట్ సైజ్ ఎంత ఉంటే అంత వేసుకోవచ్చు. కానీ ప్లాంట్ ఇరగకుండా ఉండాలి, అది చూసుకోవాలి. అలా నీట్గా మట్టిని ఒత్తేయాలి. నేను గ్లౌస్ వేసుకొని చేస్తున్నాను. నాకు పురుగులు అంటే, మట్టి అంటే భయం, పురుగులు ఉంటాయని. మీరు కూడా గ్లౌస్ వేసుకొని చేయొచ్చు, ఏం కాదు. ఇంకా సెకండ్ ప్లాంట్ నేను పెడతాను. నేను కూడా మా మమ్మీకి హెల్ప్ చేస్తున్నాను వీడియో షూటింగ్కి. ఇంకా ప్లాంట్స్ మట్టి పొడి పొడిగా చేయడానికి ఒక ప్లాంట్ నేనైతే పెట్టాను, కానీ అది మళ్ళీ మా మమ్మీ సెట్ చేసింది. అది మా మమ్మీ పెట్టిన ప్లాంట్. నేను ఇంకా ప్లాంట్ పెట్టలేదు. ఫస్ట్ అదంతా మట్టిని లూజ్ చేసేస్తున్నాను, మళ్ళీ గట్టిగా ఉంటుంది కదా. నేను ఎల్లో పాట్లో పెడుతున్నాను, పర్పుల్ కలర్. మా మమ్మీ పింక్ పెట్టేసింది కాబట్టి నేను పర్పుల్ పెడుతున్నాను. ఈ పాట్లో కూడా మనం అలానే మట్టి వేసేసుకోవాలి దాని చుట్టూ. నాకు అప్పుడు చాలా భయం వేసిండే, ఏమన్నా పురుగులు అవన్నీ వస్తాయేమో అని, కానీ ఒక్కటి రాలే. మట్టి చాలా చల్లగా ఉంది కాబట్టి చేతితో ఎక్కువ పట్టుకున్నాను, గ్లౌస్ వేసుకొని. నేను నీట్గా వేయలేను, మట్టి అంతా కింద పడిపోతుండే నేను వేసేటప్పుడు. నేను చాలా మెల్లగా వేస్తున్నాను.
కొంచెం కొంచెం తీసుకుంటున్నాను. ఎక్కువ తీసుకుంటే కింద పడిపోతుందని, మట్టి వేస్ట్ అవుతుందని. వేయడం రాలేదు ఫస్ట్ టైం నేను ప్లాంటింగ్ చేస్తుంది. ఇంకా పాట్ నిండలేదు, చాలా టైం పట్టింది. ఒక్క ప్లాంట్నే నేను ప్లాంటింగ్ చేశాను. ఇంకా మట్టి ఫుల్ పెట్టలేదు. వేరే దాంట్లో నేను స్పీడ్ కొన్ని ఇంట్లో స్లో, ఫస్ట్ టైం కదా అందుకే. మా మమ్మీ నన్ను ఆపేస్తుంది, అందుకే నేను నవ్వుతున్నాను. అన్ని కుండీల్లో అవి పేపర్ బ్యాగ్స్ పెట్టేసుకోవాలి, అప్పుడే చెట్టు నీట్గా వస్తుంది, పాడవ్వదు. నాకు ఆ చెట్టు పట్టుకోవడం రాలేదు. అది మొత్తం పడిపోతుంది అట్లా పెట్టినా, అందుకే లోపలంతా డిగ్ చేసి పెట్టాను. మా మమ్మీ మట్టి చూపిస్తుంది, ఇంకా లూజ్ చేస్తుంది, నాకు చేయడం రాలేదంట. సో అందుకే మా మమ్మీ ఈ మట్టి ఇస్తుంది నాకు వేయమని. ఇంకా ఎక్కువ తీసుకోమనింది, కానీ అయినా మొత్తం కింద పడేసినాను. అది అందలేదు, నేను మూవ్ చేద్దాం అనుకుంటే చాలా బరువు ఉంది. కొంచెం కొంచెం తీసుకొని వేస్తున్నాను, మా మమ్మీ చూపిస్తుంది ఎక్కువ తీసుకొని. ఆ రోజు బయట కూడా చాలా చల్లగా ఉంది కాబట్టి ఆ రోజు ప్లాంటింగ్ చేస్తాము. ఆ రోజు లైట్గా రెయిన్ వచ్చింది, అందుకే చల్లగా ఉంది బయట. అదే ఎండ వస్తే నేను చేయలేకపోతాను. మొత్తం పాట్ని తిప్పుకుంటేస్తున్నాను మట్టి. అవి వేరే చెట్లు, అప్పుడంతా అవి పెట్టినాము కానీ అవి చూపించలేదు, అప్పటికి యూట్యూబ్ ఛానల్ ఓపెన్ చేయలేదు కాబట్టి. నేను ఇంకా కంప్లీట్ చేయలేదు. అక్కడేమో ఇట్లా డిగ్ చేస్తుంటే స్ట్రక్ అయిపోయింది, అది ఎప్పుడు పెట్టామో తెలీదు. అదేంటో కూడా అర్థం కాలేదు. ఇప్పటికీ అర్థం కాలేదు అదేంటో కూడా. మా మమ్మీ డిగ్ చేస్తుంది.
ఇంకొక కుండీలో కూడా మట్టి వేసుకోవాలి కొంచెం. మళ్ళీ నేను ప్లాంటింగ్ చేస్తున్నాను. నేను ఈసారి స్పెట్స్ పెట్టుకొని వచ్చాను, నా కలర్లో దుమ్మె గుర్తుందని. మళ్ళీ మట్టి గుడితే నాకు కోపం వస్తుంది, ఏడ్చేస్తాను. అందుకే ముందే స్పెట్స్ పెట్టుకున్నాను. వేరే ప్లాంటింగ్ స్పెట్స్ ఉన్నాయి కానీ ఇవే పెట్టుకున్నాను, అవి లోపల ఉండే. అన్ని చెట్లలో నేను మట్టి ఫిల్ చేసేస్తున్నాను, దాంట్లో కూడా మట్టి తక్కువ ఉందని. అవి ఎప్పుడెప్పుడో ప్లాంట్ చేసిన చెట్లు, మట్టి తక్కువైంది నేను వేస్తున్నాను. ఇంకా చాలా చెట్లు ఉండే, అవన్నీ చచ్చిపోయాయి సమ్మర్ సీజన్ వచ్చేసరికి. ఇంకా చాలా ఉండే, క్రోటాన్స్, ఆక్సిజన్ ప్లాంట్స్, రోజ్. ఫుల్ బాల్కనీ అంతా అప్పుడు కలర్ఫుల్గా ఉండే. సమ్మర్ అయిపోయినాక అన్నీ ఎండిపోయినాయి సమ్మర్ సీజన్లో. మళ్ళీ ఇప్పుడు వింటర్ రైనీ వచ్చేస్తుంది కాబట్టి మళ్ళీ కొంచెం వింటర్ రైనీకి సంబంధించిన ప్లాంట్స్ పెడుతున్నాము. ఎక్కువ సన్ అక్కర్లేదు వాటికి. మా మమ్మీకి పురుగులంటే భయం లేదు, అందుకే గ్లవ్స్ వేసుకోలేదు. నాకు చాలా భయం, కానీ అప్పుడప్పుడు అరుస్తుంది పురుగులు వస్తే. మా అక్క కంటే పురుగులు అంటే చాలా ఇష్టం, చూడ్డం అవి ఎట్లా కదులుతాయో అన్నీ. నాకు ఇమ్మంటే మా మమ్మీ ఇవ్వలేదు, నేను లేట్ చేస్తున్నా అని నేను చేత్తో తీసుకొని వేస్తున్నాను. చల్లగా ఉంది మట్టి. ఆ రోజు వెదర్ కూల్గా ఉండే కాబట్టి మట్టి కూడా చల్లగా అయిపోయింది బయట పెట్టేసరికి. అవి పాత ప్లాంట్స్ ఎండిపోతుండే. ఈ వింటర్ వచ్చింది కాబట్టి వింటర్ రైనీ కొంచెం ఉన్నాయి, మొత్తం ఎండిపోకుండా. మా అక్క వీడియో తీస్తుంది. ఇది ఇంకొక ప్లాంట్, మళ్ళీ ఇది కూడా లైట్ పర్పులే ఫ్లవర్స్. ఫస్ట్ ఈ ప్లాంట్స్ తెచ్చినప్పుడు ఇవి ఏ ప్లాంట్స్ అర్థం కాలే, అవి ఎందుకు పెయింట్ చేసి ఉన్నాయని. సో ఫైనల్గా అన్నీ అయిపోతున్నాయి. మళ్ళీ అక్కడ పైన సెట్ చేస్తుంది మా అక్క, నేను వీడియో తీస్తుంటే. ఆ సెట్టింగ్ అన్నీ అయిపోయాయి. నెక్స్ట్ డే పొద్దున నీట్గా అన్నీ ఆర్గనైజ్ చేసేసి పెట్టాము. అది ఆక్సిజన్ ప్లాంట్, ఇక్కడ పెబుల్స్తో ఉన్నది, అది ఎండిపోయింది. అప్పుడు కొంచెం ఉంది కాబట్టి అది మళ్ళీ కొంచెం ప్లాంట్ చేసాము. మొత్తం ఇలా ఉండే. నిన్న అది యెస్టర్డే మొత్తం ప్లాంటింగ్ చేసాము. ఈ 2 పాట్స్ అయితే నాకు చాలా నచ్చాయి, ఆ డిజైన్, ఆ లుక్. ఈ 2 ఫస్ట్ అంత నచ్చలేదు,
ఇదైతే జాస్మిన్ ప్లాంట్, అది తులసి. అవన్నీ ఇంకా చిన్న చిన్నవి, పేర్లు తెలియవు. నాకు బాల్కనీ అట్లా ఆర్గనైజ్డ్గా ఉంటే చాలా ఇష్టం. నీట్గా అక్కడ కూర్చొని చదువుకోవచ్చు, ఆడుకోవచ్చు, బోర్డ్ గేమ్స్. సో అందుకే అలా పెట్టమన్నాను మా మమ్మీని. ఒక్క సైడే అన్నీ ఉండాలి, ఇంకొక సైడ్ ఖాళీగా ఉంటే బయట వెదర్ కూల్ ఉంటే మనం కూర్చొని అక్కడ ఏమైనా గేమ్స్ ఆడచ్చు కదా. అందుకే ఇది మా మమ్మీ అప్పుడెప్పుడో 2-3 పాట్స్ తెచ్చింది ఇట్లాంటివి. అప్పుడు షాక్ అయ్యాను. మా మమ్మీ మా అక్క వెళ్ళారు, నేను అమ్మమ్మ ఇంట్లో ఉండే. ఇవన్నీ చూసి సిరమిక్ పాట్స్, ఈ డిజైన్స్ నాకు చాలా నచ్చాయి. మెయిన్లీ ఇది ఎక్కువ నచ్చింది, బ్రౌన్ కలర్. అది మా మమ్మీ చూపిస్తుంది. అది ఇవన్నీ మళ్ళీ నార్మల్ పాట్స్. ఇది చాలా హైట్ పెరిగింది. అది మనీ ప్లాంట్ చాలా మంచిగా పెరిగింది. అది హ్యాంగింగ్ మా మమ్మీయే చేసింది. అది వేరే వీడియోలో మమ్మీ మళ్ళీ చూపిస్తుంది అవి ఎలా చేయాలా అని. దాంట్లో మట్టి వేసి పెట్టారు. దీంట్లో అలోవెరా మట్టి వేసి పెట్టారు, లోపల గ్రెయిన్స్ వేసింటారు. అలోవెరా చాలా పెద్దగా పెరిగింది అంత చిన్న పాట్లో. అది మా మమ్మీ పైన పెడుతుంది పెద్దగా ఉందని. ఆ పాట్స్ చిన్నవి కూడా ప్లాస్టిక్వి చాలా బాగున్నాయి, ఇంట్లో పెట్టుకోవడానికి కూడా చాలా బాగుంటాయి. ఇది మా బాల్కనీ ఫుల్. ఇలా ఆర్గనైజ్ చేసాము, మొత్తం ప్లాంటింగ్ చేసి అన్నీ చేసి. సో మళ్ళీ నెక్స్ట్ డే నెక్స్ట్ వీడియోతో మళ్ళీ వచ్చేస్తాము. అంతలోకి వెయిట్ చేయండి. సబ్స్క్రైబ్ టు రమాదేవి బ్లాగ్స్.